ยาย ยาย ตามีเรื่องพระอินทร์วัดบ้านล่างจะเล่าให้ฟัง ตอนหนุ่มเจ้าชู้ตัวพ่อ แต่พ่อแกบอกจะบวชล้างบาปแทนคุณพ่อคุณแม่ ช่วงแรกก็ดีเลย เคร่งครัด สวดมนต์ นั่งสมาธิ เทศน์เก่ง โยมฮักกันทั้งวัด โอ้ย แบบนี้ก็น่าศรัทธาสิ แต่พอมีคนถวายซองหนาๆ บ่อยๆ มีรถรับ มีมือถือ เริ่มถามว่า งานนี้ซองเท่าใด บางคืนซดเหล้าใต้กุฏิ บางวันแอบนัดสีกา คุยธรรมะแบบแนบชิด ว้าย อย่างนี้มันพระตรงไหนกันนี่ สุดท้าย โดนจับลักขโมยงานวัด ถูกสึก บ่มีจีวรห่มก็บ่มีไผแล เป็นโรคเรื้อน หนังผุพอง เหม็นทั้งโต นั่งไห้ซุมื้อบอกว่า ผ้าเหลืองมันศักดิ์สิทธิ์ แต่ใจข้าสกปรกเอง บวชได้ แต่ถ้าใจบ่เปลี่ยน ศาสนาก็ซ่อยอะไร